잊지마 기억해 나지마 안녕하세요. 가수 이승기입니다. 이번에 유픽에서 진행되는 KBS 스위버 투표에서 제가 영광의 1위를 차지했다는 아주 기쁜 소식을 들었습니다. 정말 열심히 투표해 주신 우리 사랑하는 땡클럽 아이덴 진심으로 감사드립니다. 제가 이번 KBS 스위버에서 1위한 쿠폰에 저는 가수 쪽에 아직 없는 것 같은 뉴욕 타임스퀘어로 뉴욕 타임스퀘어에 제 얼굴 어딘가에 걸린다는 소식을 듣고 굉장히 설렜습니다. 다시 한번 열심히 투표해 주는 우리 땡클럽 아이덴에게 다시 한번 감사드리고요. 오래 제가 데뷔한지 벌써 20주년이 됐는데 길다도 참 긴 시간이지만 다시 또 더 부족하고 가야 될 길이 넌다고 생각합니다. 20년간 몇 년 함께 마이덴 든든한 지원들에게 감사드리고요. 앞으로 계속해서 함께 감사드리고요. 저는 올해 새로운 앨범을 준비하고 있는데 멋진 앨범으로 좋은 곡으로 이렇게 같이 넣어보니까 지금까지 지켜봐주시고 오늘 계시면 감사하겠습니다. 늘 행복하시고 다시 한번 감사드립니다. 행복한 기다림 몇 번의 밤을 새고 모자랄 그동안의 얘기를 해 함께 함께 해주세요. together 이 맘대를 너는 좋아했어 너는 아니던 모든 계절이 좋아했었지 원을 그리며 그리던 계절을